sân đá lò bất tận châu kê tò lò giờ lò sa viên chàn lò lại tò xuân tiệt tò no giờ lò tò sa phun sa vẩn xiên cuồng bên nó là mù giờ đi nó cho kê dài sa lâu nó lở tò đợi đã bay nó tò giờ mù tò lú suẩn mặc kiêng giang phù phừng tham khe ban sài mưa phù cút khèn xiên cuồng đợi nó cứ tin cha nhớ đây nhớ về tò cho kê lấy sa non giòn trống sai đợi cho kê đã lú giò ban sài nó dài nó lở tò giờ 6 km xứ mô nó là to yếu một do lúc xuân mặt kia sẽ đời tôi phát sang gần á cứ tin được chẳng không nhân đấy nhớ gì nhân giống to cho kế nó là to cho kế này nhớ cho kế á kế bao gì rong rong một son đôi to lúc xuân mặt kia đợi đại bay đợi nó cú nhục hấp khi đại mê mê sẽ chạy chúa ở đây nè chúa đại lo thế đại mê giả đại nó cũng khi nó nó rong xía thì ni chó chỉ to to nó là ba xía to còn cú thế đến nay vẫn ok nhưng cả tàu hậu lúc xuân nó kiếm nhập phù phừng hậu nó nè, cho phong cho dư sẽ đợi tua là tua tuần đợt nó. Lúc xuân nó kiếm nó được chỉ là bớt nhớ tròn hôm bản thi cọp lau lo hình tu, xong áp phạt gì đợt nó. Lúc bị kẹt cứ nhận hôm bản thi y lúc y hình tu xong áp phạt gì bây giờ xong chia đâu ta lần ta lại. Cũng một chỗ phong cho dư cho nhà cho xí xuất động xuất tù sẽ đợi tốt sân cao ổn tù dù là cho ta nó thế. Giờ thì nó đầu nó nu nó lấy ra toàn tê cho nó bản thi có bao lúc ở hình tù xong ở phá cầu dì. Lúc xuân mà kiếng chỗ chạy lúc xuân và chẳng chúa cho xí và cá chấp lợi giải tỏa cho nhà cho xí cho phong cho dư sẽ đợi thế. Để thói chơi sẽ đợi tốt một đầu nu nó thế. Nu nó dù dàng nu sân lụm đợi bê sinh sốc sinh lần bàn nhất đầu nu ไปลุ่ยส่วนมาเกี้ยงยังผุดพึงเดินนอเทียเอทอดเจอเฉลยตัวมูกล่องเทียตัวมูมลองเก๋สิงโชคสิงหลังวันเช่จอเนี่ยจอสีจอคือจอตีจอพ่องจอยืดช่วงหลังสตูเฉลยหลังตือผมหมดสมองเตาหลังวันที่อีหมดสติเป้เนี่ยตอนเดอไปลุ่ยส่วนมาเกี้ยงยังผุดพึงเดินนอยงเชียใส่ต่อช่วงหลังสตูตัวมูกล่องไปเก๋สิงโชคสิงหลังวันเนี่ยตอนที่มันที่กับเปล่าลุ่ยอ่อนหลินตู่ชงอภักดีว่าอย่าลู่ชงว่าอย่านู่วาเลนไทน์นู่เกศิลู่ทั้งเปลือกกันตู้เนื้อเจ้าเขาเป็นรุ่นน้องสังเสียงขวงของนอเทียยองเชียสายต่อสุรังสุดตูน่ะเดี๋ยวนอไปเหรอมันนอกี้อันยองกี้เจ้าเขาไอ้ฮันลู่สวมกี้น่ะเขาได้นอยอดได้ข้อห้ามเองเดี๋ยวเจ้าเกศใจเขาลู่สวมกี้น่ะยอดเดี๋ยวเรื่องที่ตัวต้นนอนเราถอยยองจงเราอย่างใดเองเดี๋ยวนอไอ้ที่เราเป้าเจ้าเกศใจเขาลู่สวมกี้น่ะเองดอไปเสียดอหาสาวคนสะอาดไปที่ลีมั่วจะเก๋ยงก้ามันตัวใหญ่ตอนเด่นนะยอไปเสียดอไปนอนละจอจีคอนมาการแหงอหนูมั่วกวนดาวแหงเลยนะไอ้ตัวไปเสียดอไปนอนเดินนอนยอจำยันใช่แล้วตัวมันจีอุชิไอ้ยุ่ยจอนี่เสียดอหมูนอสิมาเกียงยัดดอกลูกสวนมาเกียงนอหายเตียนี่ยุ่ยตัวนอสิมาเกียงยัดดอกลูกสวนมาเกียงนอในยมบ้านได้จีได้จีเอ็นี่อยู่หมู่นอกลิจ่าที่มดเซียนจีอยู่นอกลิจ่าที่ก้านะจะนอกตัดต่ออยู่บ้านหมู่อยู่เคียนนี่นอกจีนอกลิจ่าที่มดเซียนจีนะจำยนใส่นอยจะใส่ลงก็ห้องยอดจอลู่จอหิมพึ่งนะแล้วกูยังยอดจอลู่เจลู่จอว่าเจลู่ส่วนมาเกี้ยงนะเทียแล้วยอดจอเนี่ยเสนอหมู่นอกสิมาเกี้ยงจอลู่ส่วนเดินนอกนะจงด้านหน้าน้ำมันเกี้ยนอ่ะสุดเก๋ยตัวมุนจอรู้ส่วนมาเกี้ยนอ่ะดูชิยงยีเท่านะคุณเจต่อเทียไปหาจงลีนอเทียแต่ชีจอแค่จอคือที่นักจ่าเฉลยตัวเราที่จงต่อสุดเก๋ยนอเทียมาหมามุ่งมาหมารอที่ดีจินต่อนะต่อยแล้วเต้นเจ้านอเลยเฮ้ยเจ้านอแล้วกูต้องสั่นตัวจนได้ลูกส่วนมาเกี้ยงนอเลยเถอะเจ้าเลยจันทรายนอยจันทรายหลวงเก้ายอดจอลูกจอหิมพึ่งนอเถอะเอ๋เลยยอดจอเนี่ยเสนอนอสิมาเกี้ยงโอเคสิมาเกี้ยงยอดจอลูกใจนอลูกอ้อหลินตู่จังชัวใส่ต่อจนเนี่ยจะซีจะพ้องจะยืดเสนอเถอะเอ๋จะซีเนี่ยจอลูกใจนอเจียงก้ากังกอดีละ
tiền chi chân sai nó nếu mua y vị thì nó chỉ mắc kiêng và cá sập lời thế ê cho chỉ mua qua là nên kia nên tôi sai chân sai nó nếu kia nè thì ở chỗ nó thì lấy mua qua thế ê thì lên dịch cá thì lấy cá nữa ê thọ chơi cho nè cho chỉ cho phong cho yêu sửa đời tua nhưng mà tua đó vẫn thích gặp lâu và liên thai ở phải cầu gì nó giải tỏ cho nè cho chỉ cho phong cho yêu sửa đời lúc xuân mà kiêng chỗ chơi ít tha và dính dí cá sắp lời tỏ nên xuống lần sụt tủ thế sau đó sai đã no ya cho thật thành đau nhớ tôi sinh ra nhớ tôi sinh ra ya lúc xuân và trường chơi nhớ tôi nuôi mình thi cọp lâu lúc ở hiện tu ở xuống ở phải cầu gì nó ta tỏ ya xuống lu và liên thai là yêu nu kế sĩ lu thông lời khăn tu để giải tỏ xuống lần sụt tủ có tủ lu là ya cụ tủ lu là do những khu nhà sĩ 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 lưu tổ mù nó sĩ mắc chân và kể là dễ chạy tỏ lưu mê hoàn hẹn quầm hạc nhau trò đợt nó nữa để cho lòng sổ tù sẽ đợi tổ chân gà thế để tù chú chua tờ lưu sổ mắc chân nó chẳng chê xa tỏ trò nê cho đợi tổ mùn đoàn chi và sĩ và kể là dễ nhau trò nữ văn thi cọp lâu thế cho lòng sổ tù bà xe tổ mùn chân gà thế nữ văn thi cọp lâu dân hút sinh sốc sinh lăng hoàn nhau trò nó sụt thai thế, ấy tôi muốn còn cái lo gì, tôi muốn đơn chi nó chỉ mắc kiêng nhất đồ sát tỏ nó thế, họ tôi muốn lòng cái sinh sốc sinh lăng văn, bù mua lăng từ mua trong phòng ấy tàu biết cho lăng văn thi y một số thi b, và biết tiêu trang nu văn thi y, lũ y linh tu, xong áp hạt gì đâu ta lần đó, ấy nãy chú lăng số tu tiếp tục sang cả vận tu dù là cho nó nọ lại, và cho hôm đó nãy chú lăng số tu, chẳng có sang cả biết là giờ tồn tại thế. Ủa chôn thằng tàu nè. Chị lý khó thật thành tàu đỡ nó nhớ tàu sát tàu nó cho chị mà kiếm sát tàu nó chừng chuẩn tàu cân gầu lý thế. Ê nê chú lăng sơ tù tùa trâu nó bàn thích gọp lâu là dân hút nó một sao bàn thích gọp lâu. Chừng chuẩn sau nê chú lăng sơ tù tùa một nọ nè. Ê thó chơ sơ đầy một tùa thế. Cho chị mà kiếm nhớ tàu lũ chay nó lũ áo hình tù. Bàn thích gọp hút nó là. Lo yên chung chuan chu gang gạo tia. Tê luôn dinh dì ca. Lo lo mô mô cua sư. E cho chị nhỏ nó. Jay chung sài tóni xuống lòng xuống tù nhỏ tóni lưu xuân mặc kiang yang pu pung. Tham kè đa nó nè. Sài tóni xuống lòng xuống tù tia. Nhỏ tóni đa nó lo ku mô chân sài lưu rong gạo. Kia nè nó chị nhỏ tóni hô nó tia. E chân sài mong nhỏ tóni lưu rong hì mô pung nó. Sai đó nó chọn sai, có khi anh ấy chủ trì chứ, lỡ ta tỏ yêu chủ trì cho là tăng, tỏ nên nó các ca ok nữa. Khởi sự xua lũ nè, chỗ đó. Tao chỉ tụ bà trong này cho một chủ bao sầu lo. Ta tỏ chai mà phụ nó, nó
แล้วจะใช้มาพัวนะก้องใช้เจ้าบุญญี่ปุ่นจะเตี้ยวน้อยเจ้าจิตาเซ็กเกอร์เลยอันนี้เจ้าเจ้าน้องเพื่อเจ้าปุ่มมาพูดอ่ะเจ้าน้องไม่เพื่อเจ้ามาอิงมาลิมอมาพูดเจ้าหายเจ้าของอ๋อแบบนี้อ่ะจิกาลีเลยน่าจะเกาไอ้ก้าวมันแกงอ่ะนั่นจะเนาะไปอ๋อต้นน้อยจะจะเกาเนาะไปดูเดตเอาล้อนั่นเดาเนาะไปจุดต้นชายนี่เนาะเจียวจุดว่าวิธีนี่เนาะที่น้อยที่จีนย้อนนี่ตัวลายวินนี่นะอาจารย์ลูกเว้ยอย่าลืมเสียว่าไม้มันอยู่ที่ต้นหน้าต้นหน้ามึงพูดเลยโอ้ได้กินสปาเลียกูจะก็ต้นอันดีก้าหางลินั่งมึงกลัวมึงกลัวนอนลินเตาหน้าเจอไม่กันเดี๋ยวเราจะใส่ที่จุดขายอย่างอาชีพเลยงั้นไหมมีแต่ตัววันน่ะเดี๋ยวจะลองกันที่ไหนอ่ะชื่อหนูชิชิอ่ะมีข้าหางนี่นะจอดสิปุ่นเจแปนโนเกเดอร์ปักเอาไว้จะมาแบบผู้ดีค่ะที่เดียวเรื่องที่ต้นน้อยเจตุเชียตาอีสีดีเด้อบ้านหนูมากกว่าก็ใช่ค่ะตายแหละแนวนี้นะป้าที่เดียวเด้อเชียวกัดดาวกัดที่เดียวเลยเต็มเต็มเต็มเปล่าเป็นก็ไม่โอ้โหเนี่ยกัดที่เดียวเจใช่เนาะอยู่ๆนี่นอนในที่ตอนนั้นตาว่าเท่ๆจริงๆอยู่ในตัวนอนเลยนี่ตัวนอนมานี่ตัวนอนมานี่อยู่ตัวไหลจะหัวใจนอนที่ก้าอนี่กูจะก้าวเท่านี่กูก้าวสิเกิดที่ชิมันยันเดือดตัวเนี่ยนอนเลยจะละนอนน่ะที่ชิมันรู้วิธีนะวิธีนอนจะก้าวน่ะนอนเดี๋ยวยอดเป็นหยาเป็นหยาต้องเป็นนี้ไงจะเตะเตะก็ต่อยหลับมันมดโดนได้มั้ยมดโดนได้มั้ยให้เดี๋ยวมาอยู่ชุมชนนี้เตะตะกะตะมามาลีน้องมาที่นี่เหรอไม่ที่นี่นักกินมามีที่อยู่นั้นน้องน้องแก้มอ่ะนี่คัดเตียเลยมกัวชับเราเลยนะจากนี้น่ะนัดถูเรียบปล้องข้างหน้าอย่าจะเก่านั่นน่ะแล้วใส่แต่กูยังมกัวแต่ลีก็ยิ่งชับเราเลยโอ้ชิ้นสิต่อเดี๋ยวจะต้องนอนเจนุ่นที่กบเล่าเจกับจิตตัวเด้อเป็ดตัวนอนน่ะอยู่สู่เต้าเอ็นหาสาวคนสะอาดให้หยอกเอ๋เที่ยลีเอ๋จงเก้านะเที่ยยอดเดียนเนี่ยนอนลูกเตืออยู่จุดเต้าได้เรื่องต่างๆยอดเดียอยู่เพ่งกิ่งกี้นะหยอกเจนึกจิกาเป็นนอนเด้อเนื้อชัวท่านนอนซึ่งน่ะจอมไม่เก่งนอนเจตาตัวท่านนอนยอดเดียตัวจิตตัวนอนเขาเอ๋รู้วันที่กบเล่าเอาหาเกาหลีวันนั้นไทยนอนเจตาละนะตาลีติเตียวหรือช่องละซื้อนะก็จีบปลาเชียวตัวนอผักเกาหลีรู้อันเปล่าออลีวันที่เปล่าละตัวนอน่ะไม่ได้กับเปล่าน่าจะบุญอันนี้สิได้เดี๋ยวก็มันที่กับเปล่าวันแรงไทยเนี่ยล้อลีวันที่เปล่าเลยอันนี้เปล่าผ่านมานานแล้วล้อลีวันที่ต้องแต่ที่เก็บตัวเก็บใจต้องรอดละมั้งเดี๋ยวมึงกูหันรอเจ้าตัวเต่าแค่ไหนจะเนี่ยจะจีรอยตัวเต่าเนี่ยตัวเรายี่อะไรตัวลีจะรอตัวน่ะนู่นวันแรงไทยเย่กับชิมบัสเชียตัวนอนน่ะเราอย่าเปิดเลยถ้านอนโดนเต่าเองวันที่กับเล่าลูกลีนอนว่ามันในไทยเนี่ยเขาเลยตื่นอยู่นอนเลยเป๊ะหรออาเจตัวเนี่ยเป๊ะนะเขาอยากจีนแต่เราตัวนู้นเลยตัวอันสัตว์ตัวที่เราตัวเต่าแต่ชิท่านอาชิตบเป็นยังท่านอาชิตบเป็นยังตัวเนี่ย
คุณน้อยเป็นลุงตุ๊กสาวตุ๊กเป็นน้องลีน้อยตอนนั้นเป็นเชียร์ใจตอนนี้ส่วนเล่นส่วนตัวจอนย้อนเด้งย้อนเจนหลอกกับชิตัวน่ะนี่ชิมุกคู่หรอนี่ชิมุกคู่หรอต้นทับเป็นหลอกกูเตาแท้น่ะอ่ะโจ๊กได้เตากูด้วยเอซี่ฮะฮะชิว่าแต่มันก็นั่งกินเหมือนกันนะเนี่ยเอ้ยแป๊บจะเอาหัวไหลเตรียมไปต่อมาอันนี้จิบเตะแล้วจิบปออ่ะจอหลงเจ้าเนาะเด้เนาะเจเนาะจอฉันตู้ตื่นหรอตัวเต่าหน้าไปเฉยเฉยตอนนี้เฉยดาวกูสิยองเก่าติดชิมาเชื่อจงอ่ะก็มองยานเชื่อจงเห็นน่ะเด็กน้อยพอดีเป็นไรตุยตาวอีแต่แล้วนะตาวจิตเตียงเป็นบาเซียหลงตัวเป็นใช้เชเป็นตัวเองจิ้มข้ามบูจานะอร่อยเนี่ยไม่ลองแล้วมาพูดเลยจะไปปุ่นดีเนาะพอเขาอย่างไรจิ้มข้ามติดเตียงหลีเด้อว่าแต่มันก็นั่งกินเหมือนกันนะเนี่ยไม่ต้องมองค่ะเอ้ยแป๊บจะเอาหัวไหลเตรียมไปต่อมาอันนี้จิบเตะแล้วเดี๋ยวอันนี้พอละอันนี้ไหลแล้วไม่เกี้ยงอันนี้นะอยากได้เตะตัวงามใช่ไหมไปหย่อนนอนไม่เกี้ยงปูนันมาผุนน่ะแล้วให้ลูกม้าเจ้าจื้อจงน่ะไปหย่อนนอนจีกันจื้อเท่าจีดูจงชิปูนว่าแกน่ะเหลือลูกตาเหลือเลี้ยวจริงเด็ดเลยมั่วลมเถียวได้ลิตาปลาตาลีมาจะกัดเตียงน้อยน้อยกัดเกย์ยังหอมก็ใช่นี่เจ้าน้อยกัดเกย์เปียวไรจิลือจองปูนด้วยฮะนี่น้องในเทลีเกาในเทลีมาขอการนะตุ้นตัวเป็นน้องเอาเงี้ยนั่นแต่ไม่ใช่ตาลีน้องหรอรูปแบงค์ตัดจิตตัวช่วยความนะก็คืออ่ะต่อไปย่อแต่ก็ต้องก็จะมุกกว่าเนี่ยบ้วงแดงนั่นดูกูต้องไอ้เจ้าตัวนั่นแหละตอนนี้ต้องไปสระตัวหรอสงสัยเอาเรียบร้อยโอ้ไม่ใช่ใช้ดีน้ำปลาซึช้ามาปุ๊บบ้วงปุ๊บกาเตียลีน่ะเนี่ยน้องเจอยู่จุดต้อมกุจอย้อนแต่อยู่สับปุ่นลีจาลาปุ่นนะย้อนแต่เงี้ยเงี้ยเงี้ยไม่เงี้ยวิธีวะเดี๋ยวสิย้อนกับกุเจกุเนี่ยโอลีน่ะเจ้ากุจออันเด้เจ้ากุจออันเด้เจย้อนแต่อยู่เงี้ยจีเราจริงจีนะเดี๋ยวเงี้ยจีเจ้าเจ้ากันนั่นต้องเป็นนัวเจ้าตาลินเหรอเจ้าเจ้าเป็นนัวก็ไม่แก้ที่จอนจะฆ่านะฮอนเจเจเยอะเดียวสัตว์เตี้ยเลยนะสัตว์เรากูไล่เขาเยอะเดียวสีน้ำปลาข้างหลังนึงกูตายฮะสีมันจะคริสตัลฮองกูมากูเหยียดน้องมาตัวน้ำปลาหนึ่งกูเอาจอนหนึ่งจุดก้าฮะหนึ่งน่ากินนะดำเลยต่อจอนฮะน้ำตาลหนึ่งตัวจอนโอ้กันเลยเลยนะฮะนักเจสีทาตัวน้ำตาลตัวอะไรไม่เก่งนะตัวสีเขียวก็กันสีอีสระที่นอกาชัดชุ่มเราเนี่ยนี่เธอตัวนอที่นอเดียวจุดจังจังเจนจีเนี่ยที่กาชัดเลยนะที่กาเป็นช่วงตัวอย่างนี่ว่าจอยนี่นอเหนียวไปนอนี่เลยตัวกาชิดตัวเด็กละมั้งอยู่ซิมแล้วนะนั่นประเด็นประเด็นมั้งเล่นในเดือนนี้เลยดีจริงจริงตายนอนนั่นกูอยู่ซิมนะใช้หนึ่งหมดหลุดซากกะเลยจ้าตายเต็มเลยเด้อซิมอ่ะปะกันกูจีโซกับเป็นนอนเด็กสิ่งนอนเนี่ยก็ซิมเด้งกาซับเราเลยนะนอนนั่นกูอยู่นอนนั่นจะกาเต็มนั่นจิ้มกับไปน้องอ่ะกาดเดียวเลยอร่อยมากซีมแท้นี่เนี่ยนี่กาจิ้งเหรอ
chúng nó ăn do ai chú ý giống á, xin nè. Bố sẽ đại cho chồng bố mày nhớ nhở. Là tí vậy. Chưa đến nào con, chưa nào con, chưa nào con. Cá chu rồi. Ôi, để mấy cha để ở chạy củ cơ tao nó thân thôi liền nên chỉ thắng nó đấy. Yeah, vì tên nó cá thôi liền đấy. Cá đi tiêu liền nè. Cá sắp rồi liền mua mua quần. Đồ lòng con nó mà hay à lấy cá nè. Cú mi vậy luôn vậy. Nhi kín xin mặt lẹo. Đi lại đi nào nào đi. Chả liếc. Ui ba cá tê tê đây nè, nó ta là sẵn nó đùa đây nè. Dạ, cho khỏi anh làm gì vậy ạ. Dạ. Anh lên mơ khó cái này, cái cá tê tê nè. Cá tê tê liếc. Gì cá. Mình lên dần lại coi. Cá chỉ nhỏ á. Nó chỉ tốn nó tê. Phò léo. Tu xe liếc. Tua lấy. Cá mồn nó. Cá bụt hát. Chị cho khó. Cá đến thế này rồi. Yêu lệ bên bạn giả cá nó sổ chế đó nè. Đó nó dòng chính hợp bên nó họ lũ hả mấy kiến thế này. Nó họ của chồng khe. Nó ta nó đùa lý nè. Chị xí xỉa đen hướng là bên này ra địa sư. Nó lại nói cá. Chị trắng nó hông. Nó cá xa lợi. Đó, giữ cá thì tiền nữa. Một cái của tôi nè. Cá thì tiền đấy ơi. Cá thì tiền. Nó quả bên trong tiền. Wow. Chả là chú vào mặt nào ấy ạ. Nhưng mà nó là cá chẳng nó. Cá là như vậy là của ý lăng nè. Của ý nó tay tay bầu nó lên nè. Cá thì tiền đấy. Chỉ tao nói vậy nhưng tôi sẽ lì nè. Yo cú sư chỉ bỏ lửa tu sẽ bỏ tu thì xem yo cú sư tao nói tu sẽ cá hì. Là đây vậy. Ngon to lắm. Nó nó. Có chứ. Được quá. Quá ngon. Cái này cái nọ. Quá đem bảo ta liền. Để mở téo lên. Ôi. Bây giờ đi đây tôi lại. Bên đó chúng lại nhắc lại món cơ. Đây là mua chi đấy, đây là chai. Hả, hai bé. Cho cổ nào. Mình hai bút đỏ, mình hai bút đỏ. Cá thử. Đỏ. Nó nói bây giờ bé tên nó người ta hát xuống bóng nó nè. Cá chấp lợi lên á, nhau để chỉ tốt chế cơ sẻ đầy rồi. Ô, cá chết tiệt. Có chỉ đến nó cái lúc có sụp sụp nó là nhân cá này. Chạy thôi. Nó chỉ lì giòn cho. Cú sơ nó lại ý là chỉ rồi. Nó. Có chỉ nó đến cái chén đài không? Ô, cá chết tiệt rồi. Nó. Rất câu được khó cho thế nè. Chỉ hỏi là hãy cá chết tiệt rồi nè. Ấy là nó chỉ nói, nó chỉ bảo. Nè, xí xí tôi nói mẹ, con người móc lại, giờ đây của móc ra lòng những chuyện tao nói lại, đồ này được các cái, anh ấy, bố để mẹ nó cái gì chứ, bé ba tôi không dùng một chế nữa, anh ấy bé tôi không thì bé ở trong cái một chế, dùng dây bé bút chọn cho kia là, ờ, ở bài, anh ấy. Bé tôi không biết rồi, chắc anh muốn là khi mà ô thôi mà hết cần kịp tôi nữa. Chỗ lúc nó chỉ tao tan à, dùng cái món nó à. Dùng cái món nó tao chế. Cho mày kéo cái khẩu cái thân cho à. Ai? Tông đâu? Nó còn nó chọn. Nó chọn. Bé ông chế là na. Bé vừa chủ tao nó mình chỉ sử chỉ có chỉ hơn nó đang tao thế à? Nó có dùng xe sử anh. Ở trên này lửa dầu bé mà đã có tốt non đùa thì xin mà thọ gần đây số lãnh sư tù bác sĩ ơn tốt non nữa là lên thầy nè
อยู่กาหงเนี่ยอยู่เทียอยู่ลอจีข้างหน้าแอนเนี่ยเฉดเดิมบัสเชียตัวนั้นเอ๊ะย้อนไปตีน้องตานะเดี๋ยวเราตีเฉกเกลมเจนนะหนูมาแลนไทยนะนั่นที่สามน้องนะตัวต่อรู้อ๋อลีมันที่เก่าเปล่าตัวหนึ่งน้องตานะกูเลยยังตัวหนึ่งน้องเนี่ยจิตต้องมุขนะยังกูยอมบัสเชียตัวเฉยอีทุกคนแต่น้องเจ้ากูน้องจะมาแก้เงี้ยจีลือจงแต่น้องเท่านั้นในสุดตัวเจ้าตัวต่ออีหยาเท่าย้อนไปจากน้องไปตัวน้องมาเกณฑ์ตาไปอย่างมุจเจ้าเอลูกศิษย์สาวตัวน้องเราเจอตัวน้องตาโน่นเรียนไทยวันที่กับเล้านะถอดเจ้าเสด็จตัวน้องยินดีเสียเจ้ารู้ส่วนเมื่อเกี้ยงยอดตัวสัตว์ตัวน้องนะสัตว์ตัวเป็นตึงกาสัตว์ตัวน้องเจียวใจตัวนี้ช่วงสตูจับวัดตัวตัวเลยแล้วจะจังยุตัวเทียจับจิตตัวดัวเลยยังเหมือนตัวเทียจังชัวสัตว์ตัวน้องจับสีจังก้าเทียจงก้าใจตอนนี้ฉลองสุดตูซึจะสิมาเกี้ยงยอดตัวรู้ใจรู้อรินตูนะจะยังกะกะแต่ชอบลีเลยนะมุมกัวเทียกะกึ่งเกาหลีจังชัวจะสีจงก้าเนี่ยฉลองใจตอนนี้ฉลองสุดตูเทียนู่นวันเรียนไทยวันที่กับเปล่ารู้อรินตูชอบพักโกยีเนาะทอดเจ้านี่คู่หลังก็หลงเท่าชิชิลูเลยยันนี่คู่เนี่ยจีชิชิลูตัวหมุนตอนจีเนี่ยตัวรู้ส่วนฉลองเทียนะ